나는 곧 그 꽃에 대해 더 많은 것을 알게 되었다. 어린 왕자의 별에는 전부터 꽃잎이 한 겹인 아주 소박한 꽃들이 있었다. 그것들은 자리를 거의 차지하지 않았고 귀찮게 굴지도 않았다. 그것들은 어느 날 아침 풀 속에 나타났다가는 저녁이면 사라져버리곤 했다. 그런데 그 꽃은 어딘지 모를 곳에서 날아온 씨앗으로부터 어느 날 싹이 텄다. 그래서 어린 왕자는 다른 싹들과 닮지 않은 그 싹을 주의 깊게 관찰했다. 새로운 종류의 바오밥 나무인지도 모를 노릇이었다. 그러나 그 작은 나무는 곧 성장을 멈추고 꽃을 피울 준비를 시작했다. 커다란 꽃망울이 맺히는 것을 지켜보고 있던 어린 왕자는 거기에서 어떤 기적 같은 것이 나타나리라 예감했다. 그러나 꽃은 그 연녹색 방 속에 숨어 언제까지고 아름다워질 준비만 하고 있었다. 꽃은 세심하게 빛깔을 고르고 있었다. 천천히 옷을 입고 꽃잎을 하나둘씩 다듬고 있었다. 그 꽃은 개 양귀비꽃처럼 구겨진 모습을 밖으로 나타내고 싶어 하지 않았다. 자신의 아름다움이 최고로 빛을 발할 때에야 비로소 나타나고 싶어 했다. 정말 아주 애교스러운 꽃이었다. 그 꽃의 신비로운 몸단장은 며칠이고 계속되었다. 그리하여 어느 날 아침, 바로 해가 떠오르는 시각에 그 꽃은 모습을 드러냈다. 그런데 그처럼 공들여 몸치장을 했으면서도 그 꽃은 하품을 하며 말했다. 이제 막 잠이 깼답니다. 용서하세요. 제 머리가 온통 헝클어져 있네요. 어린 왕자는 그때 감탄을 누를 수 없었다. 참 아름다우시군요. 그렇죠? 그리고 난 해와 같은 시간에 태어났답니다. 꽃이 살며시 대답했다. 어린 왕자는 그 꽃이 그다지 겸손하지 않다는 점을 알아챘다. 하지만 그 꽃은 너무도 감동적이 아닌가. 아침 식사할 시간이군요. 제 생각을 좀 해주시겠어요? 잠시 후 그 꽃이 다시 말했다. 그래서 몹시 당황한 어린 왕자는 신선한 물이 담긴 물뿌리개를 찾아 그 꽃의 시중을 들어주었다. 이렇게 그 꽃은 태어나자마자 까다로운 허영심으로 그를 괴롭혔다. 어느 날은 자기가 가진 4개의 가시에 대해 이야기하면서 이렇게 말하기도 했다. 호랑이들이 발톱을 세고 와도 좋아요. 내 별에는 호랑이는 없어요. 그리고 호랑이는 풀을 먹지도 않아요. 라고 어린 왕자는 항의했다. 저는 풀이 아니에요. 그 꽃이 살며시 대답했다. 용서하세요. 난 호랑이는 조금 더 무섭지 않지만 바람은 질색이랍니다. 혹시 바람막이가 있으세요? 바람은 질색이라? 식물로서는 안 된 일이군. 이 꽃은 아주 까다롭구나. 하고 어린 왕자는 속으로 생각했다. 저녁에는 나에게 유리덮개를 씌워주세요. 당신의 별은 매우 춥군요. 설비도 좋지 않고요. 내가 살던 곳은... 그러나 꽃은 말을 잇지 못했다. 그 꽃은 씨앗의 형태로 온 것이었다. 다른 세상에 대해서 아는 게 있을 리가 없었다. 그처럼 뻔한 거짓말을 하려다 들킨 게 부끄러워진 꽃은 어린 왕자를 탓하기 위해 기침을 2번 했다. 바람막이는요? 찾아보려는 참이었는데 당신의 말을 계속했잖아요. 그러자 그 꽃은 그래도 어린 왕자에게 가책을 느끼게 하려고 더 심하게 기침을 했다. 그리하여 어린 왕자는 사랑에서 우러나온 호의를 가지고 있으면서도 꽃을 의심하기 시작했다. 그는 대수롭지 않은 말들을 심각하게 받아들이고 몹시 불행해졌다. 어느 날 그는 털어놓았다. 꽃의 말에 귀를 기울이지 말아야 했어. 꽃들의 말엔 절대로 귀를 기울이면 안 되는 법이야.
바라보고 향기를 맡아야만 해. 내 꽃은 내 별을 향기로 뒤덮었어. 그런데도 나는 그것을 즐길 줄 몰랐어. 그 발톱 이야기에 눈살을 찌푸렸지만 실은 가엾게 여겼어야 옳았던 거야. 그는 또 이렇게도 말했다. 나는 그때 아무것도 이해할 줄 몰랐어. 그 꽃의 말이 아니라 행동을 보고 판단했어야만 했어. 그 꽃은 나에게 향기를 선사했고 내 마음을 환하게 해주었어. 결코 도망치지 말았어야 하는 건데, 그 가련한 꾀 뒤에는 애정이 숨어있다는 걸 눈치챘어야 하는 건데 그랬어. 꽃들은 그처럼 모순된 존재거든. 하지만 난 너무 어려서 그를 사랑할 줄 몰랐던 거야. 나는 어린 왕자가 철새들의 이동을 이용하여 별을 떠나왔으리라 생각한다. 떠나는 날 아침, 그는 그의 별을 잘 정돈해 놓았다. 불을 뿜는 화산들을 정성스레 쑤셔서 청소했다. 그의 별에는 불을 뿜는 화산이 둘 있었다. 그 화산들은 아침밥을 데우는데 아주 편리했다. 불이 꺼져 있는 화산도 하나 있었다. 그러나 그의 말처럼 어떻게 될지 알 수 없는 일이었다. 그는 그래서 불 꺼진 화산도 잘 쑤셔 놓았다. 화산들은 잘 청소되어 있을 때는 부드럽게, 규칙적으로 폭발하지 않고 타오른다. 화산의 폭발은 벽난로의 불과 마찬가지인 것이다. 물론 우리 지구 위에서는 우리들의 화산을 쑤시기에는 우리가 너무 작다. 그래서 화산이 우리에게 숱한 곤란을 가져다 주는 것이다. 어린 왕자는 좀 서글픈 심정으로 바오밥 나무의 마지막 싹들도 뽑아냈다. 그는 다시는 돌아오지 못하리라 생각하고 있었다. 그런데 친숙한 그 모든 일들이 그날 아침에는 유난히 다정하게 느껴졌다. 그래서 그 꽃에 마지막으로 물을 주고 유리덮개를 씌워주려는 순간 그는 울고 싶은 심정이었다. 잘 있어. 그가 꽃에게 말했다. 그러나 꽃은 대답하지 않았다. 잘 있어. 그가 되뇌었다. 꽃은 기침을 했다. 하지만 감기 때문이 아니었다. 내가 어리석었어. 용서해줘. 부디 행복해지길 바라. 이윽고 꽃이 말했다. 비난조의 말을 들을 수 없자 어린 왕자는 놀라웠다. 그는 유리덮개를 손으로 든 채 어쩔 줄 모르고 멍하니 서 있었다. 꽃의 그 조용한 다정함을 이해할 수 없었다. 그래, 난 너를 좋아해. 난 그걸 전혀 몰랐지. 내 잘못이었어. 아무래도 좋아. 하지만 너도 나와 마찬가지로 어리석었어. 부디 행복해. 유리덮개는 내버려둬. 그런 건 이제 필요 없어. 하지만 바람이 불면 내 감기가 그리 대단한 건 아니야. 서늘한 밤 공기는 내게 좋을 거야. 난 꽃이니까. 하지만 짐승들이... 나비를 알고 싶으면 두세 마리의 쐐기벌레는 견뎌야지. 나비는 정말 아름다워 보여. 나비가 아니라면 누가 나를 찾아주겠어? 나는 멀리에 있겠지. 커다란 짐승들은 두렵지 않아. 손톱이 있으니까. 그러면서 꽃은 천진난만하게 네 개의 가시를 보여주었다. 그리고 다시 말을 이었다. 그렇게 우물쭈물하고 있지 마. 신경질나. 떠나기로 결심했으니 어서 가. 꽃은 울고 있는 자기 모습을 어린 왕자에게 보이고 싶지 않았다. 그토록 자존심 강한 꽃이었다.